12시에 화장실을 가면 나는 선천적으로 몸이 약해서 근처 병원에 자주 입원하곤 해. 그런데 그 병원은 12시 이후에는 화장실 가는 걸 금지했어. 왜 금지하냐고 물어봤더니 위험하기 때문이라길래 호기심이 생겨서 12시에 화장실을 가보게 됐어. 그런데 뒤에서 발소리가 들리길래 급하게 화장실 칸에 들어가 숨었어. 한참을 숨어있는데 화장실 벽에는 빨간색으로 써져 있는 글씨가 있었어. 천장에 봐서는 안 돼. 그때 문을 두드리는 소리가 났어. 그래서 나도 모르게 천장을 보게 됐는데 천장에는 아무것도 없었어. 그런데 천장을 보면 바닥을 볼 수 없잖아. 바닥을 보니깐 간호사의 잘린 머리가 배구르르 굴러들어오고 있었어. 그러더니 같이 가자. 결국 나는 정신을 잃고 깨어나 보니 침대였어. 나중에 알게 된 사실은 나는 정신분열증을 앓고 있었고 내가 입원한 병원은 정신병원이었던 거야.